এটা মৃত্যুর সংবাদ। হ্যালো। জি, আসসালামু আলাইকুম। জি ভাই, কিতা হইছে? খবর পাইছি তো। জি, খবর তো আপনেও কইলা। আচ্ছা, এখন আমি কইলাম, এবলা তারা ইনো একটা ডিসিশন নিছে, কালকে রাত 10টার সময় হলো তার বাপরে যেন দিছলা, যে জানাজা করছলা। রাত 10টার সময় জানাজা, তো ওনার হিসাবে একটা আবদার রাখছে নাকি, আপনি পারবেন 10:30টার সময় জানাজাটা অনো করতা। আল্লাহর নেককার বন্দা অকলর সংস্পর্শে থাকতে থাকতে হয়তো আল্লাহ একদিন তারে মাফ করি দিলাইবা। চাচা, ফোন দিছইন, আত্মীয় স্বজন তাইন তাইন লাশ নিয়া, কিতা এখন মাত্তা, এখন বাক্কা কতজন মানুষ অপেক্ষা করা। কোন জায়গাত আত্মীয় স্বজন? বাড়িত না, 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 এখন আপনার অপেক্ষা, আপনি একটা জিনিস খালি সিদ্ধান্ত দিতে। একটা বার মাততা পারবা। কিন্তু বহু সময় তো অপেক্ষা করা। একটা কিরাত পড়ুকা। দিলাম। হ্যালো, এটা মৃত্যুর সংবাদ। হ্যালো। জি, আসসালামু আলাইকুম। জি ভাই, কিতা হইছে? খবর পাইছি তো। জি, খবর তো আপনেও কইলা। আচ্ছা, এখন আমি কইলাম, এবলা তারা ইনো একটা ডিসিশন নিছে, কালকে রাত 10টার সময় হলো তার বাপরে যেন দিছলা, যে জানাজা করছলা। রাত 10টার সময় জানাজা, তো ওনার হিসাবে একটা আবদার রাখছে নাকি, আপনি পারবেন 10:30টার সময় জানাজাটা অনো করতা। আচ্ছা, ওটার লাগি নি, এটা তো পরে কইলে হইলো না। আচ্ছা, ঠিক আছে, আল্লাহ তৌফিক দিক। কালকে 10:30টার চালাইছেন টাইম। সকালে। আচ্ছা। জুম্মাবার, তখন অনো সবে তারা পরামর্শ করিয়া যে আপনি জানাজাটা পড়াইবার লাগি করতে দিচ্ছে। আচ্ছা, ঠিক, আচ্ছা, ঠিক আছে। আচ্ছা, আল্লাহ তৌফিক দিতা। আপনি পড়াইবার জন্য, যাতে আমি তারা আগে জন্য যে করি, কইলে, হ্যাঁ? আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। সাইডে আজান পড়ি গেছে, আর সংক্ষেপে করিলিয়া। ওখান ফাঁসিয়া দিছইন, যাওগি অমুক গত। এই ব্যক্তি তো আগুন জ্বলের, যেমনে তাইন ফাঁসিছইন, রওনা করি দিছইন, ও গত যাইতা। রওনা করছইন, মালিকুল মউত আইছইন, তান রুহ কবজ করি লিছইন, তাইন মারা গেছইন। ইন্না লিল্লাহি। মানুষ মারা গেলে মানুষর রুহ নেইন না নি ফিরিস্তা অকলে? মাতইন না। নেককার অকলর রুহ নেইন ইল্লিনো, ই এক গ্রুপ ফিরিস্তা আছে। আর গুনাহগার অকলর রুহ লইয়া যাইন আরক গ্রুপ ফিরিস্তা আছে, এরা ইল্লিনো লইয়া যায়, সিজ্জিনো লইয়া যায়, ইল্লিন আর সিজ্জিন। এই ব্যক্তির রুহ কবজ করা হইছে, মারা গেছইন, দুই গ্রুপ ফিরিস্তা আইছইন রুহ নিতা করিয়া। কথা খেয়াল করছইন?